오늘의 지식 캔디. 코골이보다 더 무서운 잠꼬대? 인지기능 저하 경고가 나온 이유. 자는 동안 소리를 지르거나 주먹질 발타기를 한다면 단순한 잠꼬대가 아닐 수 있어요. 렘수면 행동장애 RPD란? 꿈을 꾸는 렘수면 중 몸이 깨어 움직이는 수면 질환, 고함, 난폭한 몸짓, 꿈을 실제 행동으로 표현. 진짜 문제는 뇌. 최근 연구에 따르면 파킨슨 병치매로 진행하지 않더라도 기억력, 주의력, 처리 속도, 가수년에 걸쳐 서서히 감소했습니다. 특히 이런 변화가 컸어요. 집중력 작업 기억 매년 꾸준히 저하. 언어시각 기억력도 점점 감소. 남성 환자에서 인지 저하폭이 더 큼. 왜 위험할까? 단기간엔 잘 느껴지지 않지만 오랜 시간 누적되면 일상에 영향 줄 정도의 인지 저하로 이어질 수 있기 때문. 한 줄 핵심. 잠꼬대가 심하다면 수면 문제가 아니라 뇌신호일 수 있다. 짧게 즐기는 달콤한 지식. 재밌게 보셨다면 좋아요, 구독 꾹.